มะเขือเทศสุกแล้วจ้า ทุกคน จะเก็บไว้ใส่ส้มตำนะจ้า งามบ่จ้ะพี่น้อง มะเขือเทศ โอ้ย บ่ได้ขวัญมันจ่อย นั่นหล่นเลย เพิ่นเก็บขวัญยากจ้ะพี่น้อง นี่ อันนี้เพิ่นเหิมแล้วจ้ะ มันเหิมแล้ว เนี่ยจ้ะ กำลังสิสุกจ้ะพี่น้อง นี่ค่ะ งามงาม มะเขือเทศก็ได้เนาะ อันนี้ต้นนี่แพงๆ เด้อพี่น้อง นี่ต้นน้อยๆ นี่ แต่เพิ่นเป็นหน่วยส่ำนี่แหม เพิ่นก็คือจั่งบ่เห็นออก เพิ่นบ่ออกยอดอีกแหม เพิ่นมีส่ำนี่แหม ที่เพิ่นใส่ส้มตำ กำลังจะสุกจ้ะพี่น้อง ดกแฮง พวงใหญ่ๆ เนาะ พุ้น เห็นบ่ พี่น้อง ราสเบอร์รี่กำลังสุกจ้ะพี่น้อง เห็นบ่ หน่วยเพิ่นใหญ่ๆ จ้ะ เริ่มสุกแล้วจ้ะพี่น้องนี่ นี่ ง่อมแล้วจ้า ง่อมแล้วจ้ะ มะเขือเทศกับราสเบอร์รี่สีดำ สวัสดีค่ะเพื่อนๆ วันนี้ยายจะพามาเก็บมะเขือเทศนะจ๊ะ สุกแล้วจ้ะมะเขือเทศ หน่วยงามๆ เนาะเบิ่ง สุกแล้วจ้า นี่ค่ะ โอ้ โอ้ย ตกแล้วพี่น้อง มันหักขวัญ มันคือบ่ได้ อยากได้ทั้งขวัญมันนั่นแหม มันจั่งสวยจ้ะพี่น้อง เนาะ นี่เห็นบ่ นี่ งาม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  อันนั้นเพิ่นมันก็สิเอาแหละ เพราะว่าตะเข็บแดงๆ เพิ่นอยู่บ่ได้โดนจ้ะพี่น้อง อันนั้นเพิ่ม เนี่ย อันนี้สุกแฮงได้ขวัญบ่น้อ โอ้ย ได้อยู่จ้า นี่จ้ะ อุ๊ย คือเก็บยากแท้ คือเก็บยากแท้ หนึ่งน้อยๆ ก็มีพี่น้อง พันธุ์น้อย พันธุ์น้อย พันธุ์ เอาตัวแดงๆ ก็พอ อุ๊ย โดนไปทุนจ่อย พันธุ์แดงเนี่ยเก็บยากอยู่เด้อพี่น้อง เพิ่นขวัญเพิ่นเก็บยากไหม นี่ บ่ได้ขวัญดอก นี่ มะเขือเทศ คันสุกก็กินบ่ทันล่ะพี่น้องเอ้ย ส่ำนี่ก็ได้ มีอยู่สองต้นนี่ก็ได้ คันตำส้มทุกมื้อก็สิทันอยู่ดอกจ้ะ บ่ค่อยได้ตำส้มทุกมื้อจ้ะพี่น้อง นี่จ้า กำลังสิสุก บ่ได้เด็ดใบเพิ่นออก ใบแก่ๆ เพิ่น ได้เด็ดใบแก่ๆ เพิ่นออกก่อน พอละ แล้วก็จะมาเก็บอัน วันนี้ what this? ฮะ พมแบร์ บลูเบอร์รี่ Blackberry. อ๋อ แบล็คเบอร์รี่ แบล็คเบอร์รี่จ้ะพี่น้อง ยายย้านเอิ้นผิด ยายก็ต้องถามคุณสามีก่อน นี่ หน่วยใหญ่ๆ เด้อพี่น้อง แบล็คเบอร์รี่ แบล็คเบอร์รี่ แบล็คเบอร์รี่ป่าก็มีเด้อจ้ะพี่น้อง แต่มันบ่หวานคืออัน เพิ่นบ่หวานคืออันของอันปลูกในสวนเนาะจ้ะ นี่จ้า หน่วยใหญ่ๆ เนาะ ใส่รวมกับมะเขือเทศนี่เลยจ้า เบิ่งมะเขือเทศเห็นบ่ ตำส้มตำ ปอมากก็หิวอีกเลยเด้พี่น้อง เบิ่งดอกกุหลาบยายบ่ได้หดน้ำ บ่ได้ใส่ปุ๋ยอีกจ้าพี่น้อง ยายบ่ค่อยว่างหรอกจ้ะพี่น้องเอ้ย ยายยาก นี่เป็นเนาะ พวกนี้ ยากนำอัน หญ้าแล่นจ้ะพี่น้อง วิ่งหลาย เบิ่งเขาเจ้าไลฟ์สดพี่น้อง บ่ค่อยว่าง ยายนั่นนั่งเฝ้าเขาเจ้าเว้าไลฟ์สดอยู่จ้ะ จ้า หวานหวาน สูงอยู่เด้นี่ ยายเอาเพิ่นค้างไว้นี่ มันเพิ่นหย่อนลงมา ยายเอาค้างไว้ทั้งหม่องตากผ้านี่จ้ะ ยายเอาเพิ่นลงมาข้างล่างจ้ะพี่น้อง ยายอันเก็บบ่ถึง เดี๋ยวค่อยเอาค้างขึ้นใหม่ นี่จ้า โอ้ย ตกจ้อย ข้างในก็มีจ้ะพี่น้อง แต่ต้นทั้งพุ่นเพิ่นตายแหม ยอดเพิ่นเป็นหยังคือตายบุ บ่ได้ตัดถิ่ม ทันได้ตัดถิ่มเลยจ้ะพี่น้อง โอ้ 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 นี่ อุ้ย บัง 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 ใบบัง อย่าบัง อย่าบัง มันนี่งามงาม เห็นบ่จ้ะ นี่ นี่จ้า เบิ่งแอปเปิ้ลดกดกพี่น้อง ปีนี้แอปเปิ้ลดกจ้า เบิ่งเนี่ย เต็มเลย ยายบ่ได้เอาไปดองคือเพิ่นเฮ็ด เห็นเพิ่นเฮ็ด เห็นเพิ่นดองในอัน เพิ่นเอาไปดองกันน่ะ ในยายเห็นน่ะ ดก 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 เห็นบ่ โอ้ย น่ะ หล่นละ หล่นดีดีจ้ะพี่น้อง มันเป็นแมงมั้ง เต็มเลย พุ่นน่ะ หน่วยเพิ่น ดกคัก ดกแน่ กำลังพอกินส้มนะพี่น้องนี่เนาะ เฮ็ดแจ่วกะปิ ใส่น้ำปลาร้านัวๆ หลาย หลายปีนี่พี่น้อง หลายคือปีแรกที่ยายมาอยู่นี่ คั่นน้ำไว้ ใส่จ่องฟรีซไว้กิน แซ่บๆ ปุ่น เป็นก้อนๆ อยู่พี่น้องเอ้ย ปีนี้ดกแฮง พุ้นน่ะ หม่องนี้เห็นไหม แต่เพิ่นบ่ค่อยสมบูรณ์ปานใด เห็นบ่ เพิ่นสิหล่นหลายเต็มอยู่